น่าเสียดาย ในคอนเสิร์ตครั้งแรกอยู่ที่บ้านเกิด น้องธิดาลาว อาจจะบ่ได้พบพ้อศิลปินดังในตำนานของฝั่งไทย เพราะว่าเหตุนี้เอง ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับข้อย เจเบาลาว อีกคลิปหนึ่งก็แล้วกัน คลิปนี้เป็นข้อมูลข่าวสารเกี่ยวกับงานคอนเสิร์ต เขาเอิ้นว่างานฮับเชิญคอนเสิร์ตแรกอยู่ในดินแดนของ สปป ลาว ซึ่งเป็นอำเภอบ้านเกิดเมืองเกิด บ้านเกิดเมืองนอนของน้องธิดาลาวนั่นเอง ซึ่งหลายคนก็จะฮู้ว่าเซโน หลายคนยังบ่ฮู้ว่าอุทุมพรอยู่ไสเนาะ นอกจากคนสะหวันนะเขตแล้ว คนแขวงอื่นคือข้อยนี่ ข้อยก็จะฮู้ว่าเซโน แต่ว่าเซโนนี่เป็นบ่อนที่โด่งที่ดังตั้งแต่สมัยฝรั่งมาปกครอง แล้วงานคอนเสิร์ตเขาเจ้าจัดเป็นกิจกรรมเนาะ น่าจะเป็นทุกๆ ปี และปีนี้เป็นปีที่พิเศษแหน่จักหน่อยหนึ่ง จะมีเชิญบรรดาศิลปินทั้งลาวและกะไทยเข้ามาร่วมกันเนาะ สร้างความเบิกบานม่วนซื่นให้กับแฟนๆ พี่น้องชาวเซโน และกะทั้งชาวสะหวันนะเขตก็น่าจะเดินทางไปแน่นอน เพราะว่ามีศิลปินโด่งดังในดวงใจหลายๆ คน เฮาก็เห็นแล้วแหละ ทั้งเพจหลักของผู้จัดงานในครั้งนี้ก็พยายามโพสต์รูปโพสต์ต่างๆ ก็จะมีศิลปินโด่งดัง ก็เป็นต้นแม่นมาจากฝั่งไทย ก็คืออ้าย ชื่อหยังเกาะ ลืมละ อ้ายไผ่ บ่แม่นไผ่เนาะ บ่แม่นไผ่เนาะ ไมค์ ภิรมย์พรเนาะ ศิลปินโด่งดัง ตั้งแต่เฮายังน้อยๆ เฮาก็ได้ฟังละ อ้ายไมค์ ภิรมย์พร แล้วก็จะมีอีกคนหนึ่งก็คือไข่มุก เดอะวอยซ์ หลายคนก็ดีอกดีใจว่าน้องธิดาลาวจะมีโอกาสได้ร่วมงาน จะมีโอกาสได้ไปเจอ ได้ไปพบไปพ้อสองศิลปินโด่งดังที่มาจากฝั่งไทย แต่เนาะ แต่เมื่อประมาณ 12 นาทีที่ผ่านมานี่ ทั้งเพจผู้จัดการจัดงาน เพิ่นก็ได้ออกมาโพสต์เคลื่อนไหวเป็นที่เรียบร้อยแล้ว เจเบาลาวก็เลยย้านว่าน้องธิดาลาวอาจจะบ่มีโอกาสได้พบได้พ้อสองศิลปินดังจากฝั่งไทย อันนี้เจเบาลาวย้านแล้วก็ตกใจนะ ด้วยอีหยังเดี๋ยวจะไปอ่านสู่ฟังเนาะ เตรียมตัวพบกับคอนเสิร์ตใหญ่ส่งท้ายปีเก่าต้อนรับปีใหม่ท้าลมหนาว ทีมงานเซโนมิวสิก อันนี้มันก็คาร์นิวัล 2025 สถานีความม่วน จุดจอดความสุข วันที่ 19 ธันวา 2025 พบกับคอนเสิร์ตใหญ่ เห็นบ่ น้อง แฮชแท็กน้องธิดาลาว ดาวดวงน้อย อันนี้ก็แฮชแท็กน้องดาวดวงน้อย แฮชแท็กดีเจโอมี่ แล้วก็แฮชแท็กวงเสียงสวรรค์เต็มรูปแบบ นั่นหมายความว่าศิลปินจะไปในวันที่ 19 นี้ ก็คือมื้ออื่นนี้เนาะ มีศิลปินฮับเชิญสองคน นั่นก็คือน้องธิดาลาว กับน้องดาวดวงน้อย แล้วกับดีเจโอมี่ สามคนนี้จะไปฮับเชิญเนาะ หลังจากนั้นฮับเชิญเรียบร้อยแล้ว ส่วนสร้างสรรค์ความม่วนความซื่นก็จะเป็นวงดนตรีเสียงสวรรค์เต็มรูปแบบ ก็คือน้องธิดาลาวกับดาวดวงน้อยนี่กับโอมี่นี่ไปฮับเชิญ ไปขึ้นฮ้องประมาณสามสี่เพลงหรือห้าเพลงก็แล้วแต่ หลังจากนั้นก็เป็นวงดนตรีนี่จะซัดม่วนมันเต็มที่นั่นเอง บ่มีชื่อของไมค์ ภิรมย์พร กับชื่อของน้องไข่มุก เดอะวอยซ์ เพราะว่างานนั่นมันจัดสองมื้อ อันนี้เฉพาะวันที่ 19 นั่นหมายความว่าวันที่ 20 หรือวันที่ 20 นี่ จึงจะเป็นเนาะ การฮับเชิญของอ้ายไมค์ ภิรมย์พร กับไข่มุก เดอะวอยซ์นั่นเอง ท่านผู้ชมเอ้ย สถานีเดินกีฬาบ้านเตะเซโน เมืองอุทุมพร แขวงสะหวันนะเขต ภายในงานยังมีหลากหลายกิจกรรมให้ท่านได้เลาะ และชมคอนเสิร์ตใหญ่ศิลปินลาวและไทย ที่จะมามอบความม่วนมันให้กับชาวเมืองเซโนได้ม่วนกัน แน่นอนว่าซั่น FC แฟนคลับ โอ้โห นี่แน่ๆ เบิ่งรูปของวันที่ 19 นี่ก็บ่มีอ้ายไมค์ ภิรมย์พร กับไข่มุก คันถ้ากรณีว่าบ่ได้พบได้พ้อกับศิลปินโด่งดังแบบนี้ก็น่าเสียดายเด้ น่าเสียดายหน่อยหนึ่งเนาะ น่าเสียดายหน่อยหนึ่ง แต่ แต่ก็บ่แน่ได้ FC แฟนคลับ อ้ายไมค์กับไข่มุกนี่ถูกเชิญมาวันที่ 20 นี่ แสดงว่าวันที่ 19 นี่เขาต้องฮอดลาวแล้ว เขาต้องพักผ่อนอยู่ลาว เผลอๆ วันที่ 19 นี่ อาจจะไปนั่งจิบเบียร์อยู่ในคอนเสิร์ตนั่น แล้วก็เซอร์เวย์เบิ่งหน้างาน ไปเบิ่งเครื่องสอกเครื่องเสียง ไปเบิ่งบ่อนพักบ่อนเซาว่ามื้ออื่นนี่ต้องมานี่ เดินมานี่ แล้วมาอยู่จุดนี้ ห้องนงห้องน้ำอยู่ไส อาจจะเป็นแบบนี้ก็เป็นได้ คันถ้าวันที่ 19 นี่เพิ่นไปเซอร์เวย์ก่อน ก็จะได้พบพ้อกับน้องธิดาลาว 100 เปอร์เซ็นต์ โอ้ย ทุกคนเอ้ย ก็อยากให้น้องได้พบได้พ้อ ถามว่าน้องฮู้บ่จักอ้ายไมค์ ภิรมย์พร น้องก็คงจะฮู้ แต่อาจจะบ่ได้ฮู้ไข่มุกเดอะวอยซ์ เพราะไข่มุกเดอะวอยซ์นี่เป็นศิลปินน้องใหม่ขึ้นมา แต่สำหรับอ้ายไมค์ ภิรมย์พรน่ะ เด็กน้อยทอมะกอก จนผู้เฒ่าหัวหงอกไปบ่เป็น ก็ฮู้จักอ้ายไมค์ ภิรมย์พร เพลงโด่งเพลงดังต่างๆ นานา ท่านผู้ชม FC แฟนคลับ อันนี้แหละคือข้อมูลข่าวสาร เจบ่าวลาวไปไล่เลาะเบิ่งรูปเบิ่งโปสเตอร์ต่างๆ ก็คิดว่าแนวนั้น คันกรณีว่าวันที่ 19 นี้มีอ้ายไมค์มีไข่มุก เขาก็ต้องใส่มาเรียบร้อยแล้ว มันมีงานสองมื้อ เขาก็ต้องจัดสรรปันส่วน สำหรับมื้อทำอิดคือมื้ออื่นนี่จะเป็นศิลปินจากลาว 100 เปอร์เซ็นต์ และคนที่เต็งหนึ่งอยู่ในหั้นก็ต้องเป็นน้องธิดาลาว 100 เปอร์เซ็นต์ วันที่ 19 คือน้องเป็นดาวเด่นที่สุดในวันที่ 19 นี้แล้ว อันนี้เป็นความโชคดีนะ คันกรณีว่าได้ไปมื้อเดียวกับอ้ายไมค์กับไข่มุก เจบ่าวลาวก็คิดว่าคนที่โดดเด่นที่สุดก็จะเป็นอ้ายไมค์ ภิรมย์พรกับไข่มุก น้องธิดาลาวก็จะได้เป็นฮองๆ เขาเจ้าลงมาเนี่ย แต่ว่าเอามาจัดแยกกันแบบนี้ มันเป็นผลดี เข้าข้างน้องธิดาลาวด้วยซ้ำไป เฮ้ย คนก็จะหลั่งไหลมาหาน้องธิดาลาวหลายเป็นพิเศษ มาขอจับมือถือแขน เผลอๆ ก็จะได้ทริปได้มาลัยเต็มมือกลับบ้านแน่นอน คันกรณีว่าไป ก็คือว่าแหละ เว้าตามซื่อ เฮานี่น่ะ คันเฮาหน้าตาหล่อส่ำนี้ คันเฮาไปอยู่ในกลุ่มคนที่หน้าตาหล่อ ขี้ร้ายกว่าเฮา เฮาก็จะโดดเด่นขึ้นมาทันที คันถ้าเฮาไปอยู่ในกลุ่มคนที่หน้าตาหล่อกว่าเฮา เฮาก็สิเป็นตกเป็นฮองทันที คนก็จะหุ้มไปใส่แต่ผู้นั้น มันก็บ่แตกต่างจากศิลปินคือกัน อันหนึ่งผู้โด่งผู้ดังคับฟ้าได้ไปยืนอยู่จุดสูงสุดแล้ว อันหนึ่งหากะเริ่มต้น เวลาเอาไปยืนเทียบเคียงกัน คนก็จะหุ้มไปหาแต่คนที่โด่งดังกว่าซะนะ อันนี้มันเป็นผลดีนะ ถือว่าผู้จัดงานก็ถือว่าเลือกมื้อเลือกเว็นได้ดี คันบ่ได้พบพ้อศิลปินดังก็บ่เป็นหยัง ยังมีโอกาสอยู่ เพราะว่าเดินบนเส้นทางเดียวกัน มื้อนี้บ่พบ มื้อหน้าก็ต้องได้พบกันเนาะ ท่านผู้ชม FC แฟนคลับ อันนี้เจบ่าวลาวคาดเดาเอาไว้แนวนี้นะ อาจจะบ่ได้พบนะ ก็บ่หมายความว่าจะบ่ได้พบกัน อันนี้อาจจะ ใช้คำว่าอาจจะนะ เอา FC แฟนคลับของน้องธิดาลาว คันผู้ใดได้ฟังแล้วมีความคิดความเห็นแนวใดก็ส่งข้อมูลข่าวสารมาแลกเปลี่ยนบทเรียนนำกันก็ได้ พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี